సూపర్. అమ్మమ్మ ఈరోజు ఏం స్పెషల్ చేస్తున్నావు? కాజు చికెన్. మరి దాని ప్రాసెస్ ఇంకా ఇంగ్రీడియంట్స్ చెప్తావా? చెప్తా. చికెను, ఓకే, కాజు, కారము, అల్లం ఎల్లిగడ్డ పేస్ట్, పసుపు, గరం మసాలా, ఉప్పు, టమాటా, 2 పచ్చిమిర్చి, ఆనియన్స్. ఇప్పుడు మనం స్టవ్ ముట్టించుకొని స్టవ్ ఆన్ చేసి ఒక గిన్నె పెట్టి అందులోకి ఆయిల్ వేయాలి. ఒక చిన్న దాచిన చెక్క ముక్కలు 2. ఇప్పుడు మనం దీనిలోకి ఆనియన్స్, పచ్చిమిర్చి, ఇప్పుడు మనకు ఆనియన్స్ ఫ్రై అయింది. అల్లం వెల్లిగడ్డ పేస్ట్. ఆనియన్స్ ఫ్రై అయినాక అల్లం వెల్లిగడ్డ పేస్ట్ వేసుకోవాలా? ఒక 2 స్పూన్. ఒక 2 స్పూన్స్ వేసుకోవాలి. ఇప్పుడు ఒకసారి మిక్స్ చేసుకోవాలా? ఇప్పుడు మనము టమాటాలు వేసుకున్నాము. టమాటాలు వేసి అల్లం వెల్లిగడ్డ ఫ్రై అయింది కదా, టమాటాలు వేసి కొంచెం పసుపు సరిపడా, కొంచెం మనం సాల్ట్ వేసుకుంటే మనకు తొందరగా ఇది తొందరగా ఉడికిపోతుంది అమ్మమ్మ సాల్ట్ వేసుకుంటే. ఓకే అమ్మమ్మ ఉడికిపోయిందా మరి? ఉడికిపోయింది. సూప్ రెడీ అయిపోయింది. ఇప్పుడు మనం చికెన్ వేసుకోవాలి. ఇందులోకి ఇప్పుడు మనం చికెన్ వేసి వేసుకోవాలా? ఓకే, ఇట్లా మంచిగా మిక్స్ చేసుకున్న తర్వాత ఒక 5 మినిట్స్ మూత పెట్టాలి. చికెన్లో అంత వాటర్ ఉంటుంది కదా, అదంతా వాటర్ ఇదేంత వరకు మూత పెట్టించాలి. ఒక 5 మినిట్స్. అమ్మమ్మ 5 మినిట్స్ అయిపోయింది మరి. ఓకే, ఇందులోకి వాటర్ వచ్చేసినాయి కదా అమ్మమ్మ? వాటర్ వచ్చినాయి. వాటర్ కూడా ఇచ్చిపోయింది. ఇప్పుడు మనం కారం వేసుకుంటాం. ఇందులోకి ఇప్పుడు మనం కారం వేసుకుందాం. 2 స్పూన్స్ కారం, 2 స్పూన్స్ ఆఫ్ కారం, 1 కేజీ చికెన్, దానికి సరిపడా. ఓకే, ఇట్లా మంచిగా మిక్స్ చేసుకోవాలా అమ్మమ్మ కారం ఉప్పేసి? ఇప్పుడు మనం వేసి మనం మళ్ళీ ఒక 5 మినిట్స్ మూత పెట్టి ఉడకనియాలా? 5 మినిట్స్. 5 మినిట్స్ తర్వాత కొంచెం వాటర్ వేయాలి. ఇప్పుడు మనం మూత పెట్టుకుందాం. ఓకే, ఒక 5 మినిట్స్ మూత పెట్టుకుందాం. ఇప్పుడు మనము కాజును పేస్ట్ చేసుకోవాలి. ఓకే, ఇప్పుడు మనం మిక్సీలో వేసి పేస్ట్ చేసుకోవాలా కాజుని? మిక్సీ పట్టినాం కదా, ఇది కాజు పేస్ట్. ఇట్లా మెత్తగా మిక్సీ పట్టి 5 మినిట్స్ అయిపోయింది. ఇప్పుడు మనం ఇది వేసేసుకోవాలి. మనం కాజు పేస్ట్ చేసుకున్నాం కదా, 5 మినిట్స్ అయిపోయింది ఇప్పుడు. అందుకే మనం మూత తీసి ఇందులోకి కాజు పేస్ట్ వేసేసుకున్నాం అనమాట. ఇప్పుడు దీన్ని బాగా మిక్స్ చేసుకుందాం. ఇప్పుడు మనం కొంచెం చిన్న గ్లాస్ అన్ని వాటర్ వేసుకోవాలి. వాటర్ వేసి ఇప్పుడు మనం చిన్న గ్లాస్ అంతా వాటర్ వేసుకోవాలంట. వాటర్ వేసి మిక్స్ చేసుకోవాలా? మిక్స్ చేసి ఒక 10 మినిట్స్ కుక్ కానివ్వాలి. ఓకే, మూత పెట్టుకోవాలా మరి? మూత పెట్టాలి. ఒక 10 మినిట్స్ దాకా మూత పెట్టి ఉంచాలా అమ్మమ్మ స్టవ్ పైన? అమ్మమ్మ 10 మినిట్స్ అయిపోయింది. ఓకే, ఇప్పుడు 10 మినిట్స్ అయిపోయింది. ఇప్పుడు మనం గరం మసాలా వేసుకుందాము. ఇందులోకి ఇప్పుడు మనం గరం మసాలా వేసుకున్నాం. వేసి ఒకసారి మిక్స్ చేయాలా? కుక్ కానీ ఒక 5 మినిట్స్ కుక్ కానివ్వాలా? ఒక 5 మినిట్స్ దాకా మూత పెట్టి కుక్ కానివ్వాలి. అమ్మమ్మ ఒక 5 మినిట్స్ అయిపోయింది మరి. అయిపోయింది. ఇప్పుడు మనం లాస్ట్లో కొత్తిమీర వేసేసుకోవాలి. ఓకే, మన చికెన్ రెడీ అయిపోయిందా మరి? అయిపోయింది. ఓ వావ్,
గుమ్మ గుమ్మలు ఆడిపోతుంది అమ్మమ్మ కాజు చికెన్. మనము రైస్కైనా చపాతీకైనా చాలా బాగుంటుంది గ్రేవీ. తీయ తీయగా బాగుంటుంది. కొబ్బరి అయితే ఇంత ఆరగదు కదా, ఇది జీడిపప్పులు అయితే చాలా బాగుంటుంది గ్రేవీ. ఓకే. మరి అమ్మమ్మ దీంతో ఏం వండినావు? చపాతీ చేసిన, రైస్ చేసిన. ఓ వావ్. సూపర్.